우와, 또 신기하다 여기. 장작? 뭔가 이런 무슨 꼼장어 이런 건가? 분위기 좋진 않습니다. 살벌합니다, 약간. 이게 마치 포장마차다고 속 들어왔는데 안에 내부는 더 심합니다. 이게 흙바닥입니다, 이거. 이거는 포장마차가 아니라 포장마차처럼 보이는 어떻게 보면 땅바닥입니다. 근데 여기가 그렇게 이 일대에서 되게 유명하다고 그래서 딱 들어오면 냄새에 일단 힌트 장작 냄새 납니다. 그리고 어디서 많이 맡아본 냄새. 그리고 무지하게 땡기는. 주문해야지. 주문 하나밖에 없잖아요. 메뉴 하나죠. 나 소문은 들었지. 사장님 여기 하나 주세요. 고기? 저거구나. 아 이건가요? 잘 먹겠습니다. 장작구이, 장작구이, 장작구이. 뭐예요? 치킨? 아, 이 소리 들리세요 이거? 지금 지글지글거리시죠? 이게 밑에 세판 아니면 돌판이겠지? 뭔가 되게 바삭할 것 같아. 장작구이입니다. 가고 싶다 진짜. 뭔가 되게 장작구이가 여기 뭐로 유명하냐면요. 여러분 이 형태가 뭐냐면요. 닭을 이렇게 해서 쫙 시키면 쫙. 여기 단골분들의 증언에 하면 이렇게 나오면 밥을 더 눌러줘요. 소리 들리시나요? 이렇게 쫙 더 짜부시켜요. 살짝만 들어볼게요. 내 걸로. 살짝 들어서 밥 보셨어요? 밥 보여요? 밥. 저게 누룽지가 돼버려요. 어머, 너무 맛있겠다 진짜. 되게 맛있어요. 아우, 저 진짜 맛있어. 진짜 맛있겠다 진짜. 저 봐, 저. 아니 닭이랑 찹쌀이랑 그렇게 궁합이 잘 맞아요. 네. 닭을 쫙 펼쳐서 밥을 통째로 쫙 누른 거예요. 이거 떠지는 거 봐. 아 이런 부드러운 거 보소. 어이구 보세요. 저거 맛있는 크기 닭이야. 너무 잘 익었다. 저 껍데기 안쪽이 너무 잘 익었어. 되게 부드러워.